สะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลีกาละนีโย อนุตตรัง ปุญญเขตตัง โลกัสสาติ กราบนึ่ง กราบสอง กราบสาม ได้ไหว้พระเจ้า พระธรรม พระสงฆ์ เป๋นสิริมงคลกับตั๋วแล้ว ต้านตังหลายจะได้ฟังน้ำธรรมกำสอนในตางพระพุทธศาสนา ตุ๊ลุงจะได้นำมาเสนอ ถ้าอยู่ดีมีสุข บ่เจ็บบ่เป๋นหยัง เปื้อหื้อต้านตังหลายเข้าเถิงธรรม มีหลายคนเกยกล่าวเกยบอกหื้อตุ๊ลุงว่า ได้ความคิดใหม่ๆ แปลกๆ ขึ้นมา เกี่ยวกับธรรมะ ก๋านเผยแผ่ธรรม เพราะว่าคนเฮานี้ต้องก๋านความเป๋นธรรม บ่ว่าจะเป๋นใผ เป๋นลูกก็ต้องก๋านความเป๋นธรรมจากป้อจากแม่ เป๋นป้อเป๋นแม่ก็ต้องก๋านความเป๋นธรรมจากลูกจากเต้า ป้อก๊านายขาย แม่ก๊าแม่ขาย ต้องก๋านความเป๋นธรรมจากลูกก๊า ได้ของไปก็ได้ของดี เอาไปกิ๋นไปใจ๊ ทรัพย์ตี้เอาจ่ายหื้อเปิ้น ก็เป๋นเงินตี้ถูกต้องต๋ามกฎหมาย ได้ของไปแล้วเอาแบงก์เก๊หื้อเปิ้น ก็บ่ถูกต้องต๋ามธรรม ทุจริต เอาแบงก์ดีหื้อแล้วเอาของบ่ดีหื้อ ก็บ่ถูกต้องต๋ามธรรม หัวหน้ากับลูกน้องก็ต้องก๋านความเป๋นธรรม ฮักเต้าเดียวกั๋น จังเต้าเดียวกั๋น เหลียวไปตางใดก็ความเป๋นธรรมตังนั้น อันนี้คือความต้องก๋านของคนตึงวันตึงวันนี้ ซึ่งเฮาต้องก๋านความเป๋นธรรม แต่บางคน บางคนนะ บ่ใจ้กู้คนนะ พอได้ยินธรรมแล้วบ่ใค่สนใจ๋ ก็จึงเป๋นเหตุหื้อความเป๋นธรรมบ่อยู่กับเนื้อกับ เพราะฉะนั้นตุ๊ลุงจึงนำมาเสนอหื้อปี้น้องศรัทธานาบุญตังหลายได้ฟัง เปื้อความเป๋นธรรมจะได้อยู่กับเฮา เงินทองทรัพย์สมบัติไฮ่นาสาโท มันบ่จีรังยั่งยืน มันเปลี่ยนมือเปลี่ยนกั๋น กี่เจ้ามาแล้วบ่ฮู้ บางทีก็ครอบครองได้บ่เมินนานก็ตกเป๋นของลูกของหลานของคนอื่นไป ถูกยึดไปเหียก็มี หมู่นี้เป๋นต้น แต่ธรรมะถ้าใผมีในจิตในใจ๋แล้วมันจะอยู่ตลอดไป วันนี้จะได้นำเอากำโบราณมาเล่าหื้อต้านตังหลายฟัง เปื้อเป๋นคติเตื๋อนอกเตื๋อนใจ๋ แก้ความตุ๊กข์ความยากไปได้เป๋นวัน เป๋นวัน เป๋นวัน สุภาษิตโบราณเปิ้นว่า อย่าไปตี๋ก๋องแข่งฟ้า อย่าไปขี่ม้าแข่งตะวัน ความหมายข้อนี้ว่า เฮามีทุนน้อย เฮามีความฮู้น้อย เฮาเป๋นคนตี้บ่มีสติปัญญา ปัญญาเฉียบแหลมเต้าเปิ้น อย่าไปแข่งกับเปิ้นตี้มีทุนนัก และมีความฮู้นัก ตี๋ก๋องแข่งฟ้า เวลาฟ้าฮ้องมันดังทั่วบ้านทั่วเมือง เฮาก็ไปเปรียบเทียบเอาค้อนมาตี๋ก๋องหื้อมันดังเต้าฟ้า เปิ้นว่ามันเป๋นสิ่งตี้ทำบ่ได้ ตะวันมันออก ตึงเมื่อวันตึงเมื่อคืน 24 ชั่วโมง เมื่อวัน 12 ชั่วโมง เมื่อคืน 12 ชั่วโมง มันออกตะวันออกแล้วก็ตกตะวันตก เฮาไปขี่ม้าแข่งตะวัน ลุกจากตี๋นฟ้าสุดตะวันออก ไปตี๋นฟ้าสุดตะวันตก มันเป๋นไปบ่ได้ เพราะฉะนั้นหื้อฮู้สึกตั๋วเก่าว่ามันตึงเป๋นไปเต้าเอี้ย บางครั้งบางคราวนั้น คนเฮาบ่ได้กึ๊ด แล้วทำลงไปเมื่อพลาดหวังก็เดือดร้อน เปิ้นถูกหวย ตังใต้ใต้เหนือเหนือ กึ๊ดว่าเหมือนกับปูเหมือนกับป๋า บ้านใต้บ้านเหนือเปิ้นถูกหวย ล่นไปซื้อตวยเปิ้น นึกว่าโจคลาภเงินจะเข้ามาต๋ามใก้ต๋ามเคียง ตั๋วบ่มีบุญ บ่มีวาสนาเหมือนเปิ้น บ่ได้ทำไว้แต่เมื่อปางก่อน ในจาติก่อนปางก่อนต๋ามหลักของพระพุทธศาสนา คนตี้อยู่ๆ ได้ฮับมรดก อยู่บ่ดายบ่ดายได้ฮับมรดก ป๋นบุญวาสนาตี้ทำไว้แต่ปางก่อน อยู่ๆ เป๋นคนดี มีความซื่อสัตย์สุจริต เปิ้นเอาไปเป๋นลูกบุญธรรม ได้ฮับมรดกของป้อเลี้ยงแม่เลี้ยง เป๋นบุญเป๋นวาสนาเปิ้น แล้วก็อยู่ๆ ก็ถูกหวยรวยเงินขึ้นมา โดยบ่ได้ลงทุนอย่างนักหนาปาป้าน ก็เป๋นบุญวาสนาแต่ปางก่อน ในพุทธศาสนากล่าวว่า ใค่กิ๋นพริกก็ต้องซื้อพริก อยู่บ่ดายบ่ดายบ่ได้กิ๋น ใค่กิ๋นพริกก็ต้องปลูกพริก อยู่บ่ดายบ่ดายบ่ได้กิ๋น ใค่กิ๋นเกือก็ต้องแป๋งนาเกือ ใค่กิ๋นเกือก็ต้องซื้อเกือ ใค่ได้ผ้ามานุ่ง ก็ต้องปั่นฝ้ายตอผ้า หยิบผ้าเอามานุ่ง ใค่ได้ผ้ามานุ่งก็ต้องซื้อ มันต้องลงทุน กู้อย่างต้องลงทุน เพราะฉะนั้นอย่าไปน้อยใจ๋ในบุญวาสนาตั๋วเองตี้บ่ได้ทำมาแต่อดีตปางก่อน อุปมาฉันใดเหมือนกับเฮาไปแพะไปป่า คนใดห่อข้าวไปก็ได้กิ๋น คนใดบ่ห่อข้าวไปก็บ่ได้กิ๋น ก๋านทำบุญทำกุศล บุญวาสนาของคนเป๋นจาอี้ ขอหื้อปี้น้องตังหลายได้เข้าใจ๋เกี่ยวกับพระธรรมกำสอน ละทำอย่างใดก็ได้ผลอย่างอั้น จะไปน้อยใจ๋ในวาสนาตั๋วเอง จะไปแข่งขันกับเปิ้น เปิ้นมีฮูปฮ่างดีงาม เฮามันเป๋นไปอย่างอี้ ของเฮาอย่างอี้ ก็ปอใจ๋ในตั๋วของเฮา มีภาษิตบทนึ่งว่า ความสุขอยู่ตี้ความปอใจ๋ มีเต้าใดยังบ่ปอใจ๋เตื้อก็บ่มีความสุข ขอหื้อปอใจ๋ในก๋านตี้เฮาทำจะเกิดความสุขขึ้น เพราะความสุขเป๋นสิ่งตี้ทุกคนปรารถนาต้องก๋าน ได้นำเอาสุภาษิตโบราณมากล่าวหื้อต้านตังหลายได้ฟัง เปื้อหื้อเป๋นคติเตื๋อนใจ๋ อย่าไปตี๋ก๋องแข่งฟ้า อย่าไปขี่ม้าแข่งตะวัน บ่าเดี่ยวนี้จะได้นำเอาธรรมกำสอนในตางพุทธศาสนามาเสนอ หื้อปี้น้องตังหลายฟัง ว่าด้วยก๋านระลึกเถิงความต๋าย โดยเปรียบเทียบกับผู้อื่น หมายความว่าคนเฮาอยู่บ่ดายบ่ดายใค่ต๋ายเนี่ย เพราะเหตุว่าไปผ่อคนอื่น บ่ผ่อตั๋วเก่า จึงใค่ต๋าย ไปผ่อคนอื่นแล้วบ่ผ่อตั๋วเก่า จึงใค่ต๋ายโดยวิธีต่างๆ อย่างตี้เฮาได้ยินน่ะ ผัวต๋ายละได้ 2 ปี๋ เพราะโรคร้ายมาเบียดเบียน เมียอยู่กับลูกคนเดียว อยู่ไปอยู่ไปก็กึ๊ดว่าถ้าจะติดโรคร้ายกับผัว กึ๊ดสั้นเอาเจื้อกมามัดคอตั๋วเก่าต๋ายในห้องน้ำ ละลูกไว้ ลูก 6 ขวบก็บ่ฮู้ว่าแม่ต๋าย จ๋นปอเหม็น เถิงจะฮู้ กิ๋นข้าวกับจาวบ้านจาวจองไปว่าแม่เข้าห้องน้ำได้หลายวันละ ละอ่อนบ่ฮู้ บ่เดียงสาหยังเตื้อ เพราะฉะนั้นนึกเถิงความต๋ายโดยเปรียบเทียบกับผู้อื่น มันจะมีอยู่เจ็ดข้อด้วยกั๋น นึ่ง เปรียบกับผู้มียศถาบรรดาศักดิ์ใหญ่ สอง เปรียบกับผู้มีบุญมาก สาม เปรียบกับผู้มีก๋ำลังมาก สี่ เปรียบกับผู้มีฤทธิ์มาก ห้า เปรียบกับผู้มีปัญญามาก หก เปรียบกับพระปัจเจกพุทธเจ้า เจ็ด เปรียบกับพระสัมมาสัมพุทธเจ้า คือเอาจีวิตของเฮานั้นไปเปรียบเทียบกับผู้ตี้มียศใหญ่ใฝ่สูง อย่างตี้ว่านะ ฟ้าฮ้องมันดังแล้วตี๋ก๋องจะหื้อมันดังอย่างฟ้าน่ะ เพราะฉะนั้นคนเฮาจึงใค่ต๋ายโดยบ่เสี้ยงแขดเสี้ยงก๋ำ ใจ๋อ่อนต้อนต๋าย บ่ตันเปิ้น เลยกึ๊ดจะฆ่าตั๋วเก่า นึกเถิงความต๋ายโดยไปเปรียบเทียบคนอื่นและใจ๋อ่อนต้อนต๋าย ตึงหมดเนี่ย ตึงเจ็ดข้อเนี่ย เฮาเอาไปเปรียบเทียบกับเปิ้น จึงทำหื้อคนเฮานี่บ่มีความเพียร บ่มีความพยายาม บ่าเดี่ยวนี้จะขอเมตต๋าเวลาอธิบายหัวข้อตี้เล่ามาเจ็ดอย่างนั้น นึ่ง เปรียบกับผู้มียศถาบรรดาศักดิ์ใหญ่ ดังตี้ได้กล่าวมาว่า เฮาต่ำต้อยหม่นหมอง ฟ้าทำไมจึงไม่ประทานให้คนเราเหมือนกัน สิ่งศักดิ์สิทธิ์ทั้งหลาย ทำไมจึง อคติ บางทีคนอื่นนี่มียศถาบรรดาศักดิ์ บางทีตั๋วเฮานี่ยังต่ำต้อย น้อยอกหมองใจ๋เลยใค่ต๋าย หมู่นี้เป๋นต้น เฮาจะต้องเอาไปเปรียบเทียบกับคนอื่นตี้ด้อยกว่าเฮา เปิ้นยังอยู่ได้ ต๋าก็บ่ดี หูก็บ่ดี แข้งขาก็บ่ดี พิกลพิการ มีโรคประจ๋ำตั๋วตั้งแต่น้อยๆ มาละ บ่หายสักเตื้อ ต๋ามืดต๋ามัว เปิ้นยังอยู่ได้ เฮาไปใฝ่สูงล้ำไป เฮาจึงบ่ใค่อยู่โลกนี้ ต๋ายบ่เสี้ยงเขตเสี้ยงกำ ต๋ายด่วนต๋ายกะทันหันล้ำไป เพราะฉะนั้น ปี้น้องปู่ป้าน้าอาศรัทธาตังหลาย เมื่อใดเฮาจะมีความสุข ถ้าเฮาบ่เอาธรรมะมาใส่จิตใส่ใจ๋ หื้อมันเป๋นไปต๋ามธรรมชาติ พริกแต๊มันตึงหน่วยมกอั้นน่ะ จะหื้อมันหน่วยใหญ่เหมือนพริกหยวก พริกธรรมดานี่ก็เป๋นไปบ่ได้ บ่าเขือแจ้เป๋นหนาม มันหืน จะหื้อเหมือนบ่าเขือก๊างกบ บ่าเขือพลอย บ่าเขือเปราะก็บ่ได้ เพราะเจื๊อจ้าดมันบ่มี บ่เหมือนกั๋น บ่ได้สะสมไว้เจื๊อใดเจื๊อนั้น บ่ได้ป้ำเป็งคุณงามความดีไว้ก่อน บางคนรวยแสนรวยอยู่อั้นแล้ว ลูกจบปริญญามายังบ่ตันจบเตื้อ ได้งานทำแถมแล้ว บางคนตุ๊กข์ยากอับจ๋น จบปริญญามาเซาะหางานทำตี้ไหนก็บ่ได้ เลยเกิดน้อยเนื้อต่ำใจ๋ อันนี้สมมุติง่ายๆ เปิ้นเป๋นตำรวจ เฮาก็เป๋นตำรวจ เปิ้นได้อยู่ดีกิ๋นดีเหลือเฮา เฮานี้เดือนต่อเดือน พอหมดเงินเดือน หมดเดือนก็หมดเงิน ป๋ายยังบ่ปอเป๋นหนี้เป๋นสินเปื้อยโตแถมเหมือนหอยติดเค็ก ลูกก็บ่ดีหยา เมียก็บ่ดีหยา มันน้อยเนื้อต่ำใจ๋ก็เลยกึ๊ดใจ๋อ่อนต้อนต๋าย นี่เป๋นต้น ธรรมข้อนี้ตี้นำมาเสนอปี้น้องตังหลาย เปื้อจะหื้อคนเฮาพยายามปรับปรุงตั๋วเก่าหื้อดีขึ้น หื้อเจริญรุ่งเรืองขึ้น บ่หื้อน้อยเนื้อต่ำใจ๋ บ่กึ๊ดตี้จะหนีจากกั๋น บ่กึ๊ดตี้จะฆ่าตั๋วเก่า บ่กึ๊ดตี้จะทำลายจีวิตตั๋วเก่า เพราะเฮาเอาตั๋วเฮาไปเปรียบกับเปิ้น อันนี้เป๋นข้อนึ่ง ไปเปรียบกับผู้มียศถาบรรดาศักดิ์ กึ๊ดก๋านไก๋ล้ำไป แล้วทำหื้อเสียจื้อเสียเสียง เสียผู้เสียคน ข้อตี้สอง เปรียบกับผู้มีบุญมาก เป๋นตุ๊เจ้าก็ต๋าม เป๋นใผก็ต๋าม เปิ้นบวชเมื่อลุน เปิ้นได้ป้ำเป็งบุญญาบารมีมาก่อน เฮาบวชทีหลัง สติผญาปัญญาเฮาก็บ่เต้าเปิ้น ความฮู้ก็บ่เต้าเปิ้น ตระกูลบุญบารมีก็บ่เต้าเปิ้น เปิ้นมีคนฮักคนหุม คนมากิ๋นมาตาน แล้วเกิดน้อยเนื้อต่ำใจ๋ขึ้นมา กึ๊ดอย่างใดอย่างนึ่ง บางทีเรื่องมีพ่องบ่มีพ่อง เอาไปเล่า หมู่นี้เป๋นต้น กึ๊ดในตางตี้ผิดๆ บุญใผบุญมัน บารมีของใผของมัน ตี้ได้สะสมไว้แต่อดีตชาติ คือจาติปางก่อน บางคนยังบ่ได้ศึกษาเล่าเรียนก็ปฏิเสธไปแล้วว่า จาติหน้าก็บ่มี จาตินี้ จาติหน้าก็บ่มี จาติแล้วก็บ่มี สมมุติว่าคนต๋าบอดต๋าย เกิดมาหน้าตี้จะต๋าบอด คนปากแหว่งต๋าย หน้าตี้เกิดมาจะปากแหว่ง หมู่นี้เป๋นต้น คนสับน้ำหมึกต๋าย เกิดมาหน้าตี้จะเป๋นคนสับน้ำหมึก เพราะฉะนั้นจึงปฏิเสธว่าบ่มีจาติแล้ว บ่มีจาติหน้า ตุ๊ลุงจึงเอาธรรมะนี้มาเสนอตึงวันตึงวัน เปื้อหื้อคลายจากมิจฉาทิฏฐิ คือถือความผิด คนตี้บ่มีจาตินี้ บ่มีจาติหน้าเนี่ย บุคคลคนนั้นเปิ้นว่าบ่เจริญรุ่งเรือง เพราะว่าบ่มีตะวา บ่มีวันพูก มีเต้าใดกิ๋นหมด มีเต้าใดจ่ายหมด เล่นๆ หัวๆ เพลิดเพลินไปเป๋นวันเป๋นวัน บ่นึกเถิงใผสักคน เถิงป้อ เถิงแม่ เถิงปี้ เถิงน้อง อันนี้เปิ้นฮ้องว่าเป๋นคนบ่เจริญ เหมือนน้ำในหม้อ ตักกิ๋นตึงวันตึงวันก็หมดไปเหียตางอั้น คนตี้นึกเถิงว่าจาติแล้วมีจาติหน้ามีเหมือนน้ำในบ่อ ตักเต้าใดมันก็ยังมีอยู่ น้ำก็ออกมาอยู่ นั่นก็คือคนมุ่งหน้าตี้จะทำประโยชน์ทั้งส่วนตั๋วและส่วนรวมเป๋นต้น ขอหื้อปี้น้องเปลี่ยนความกึ๊ดแหมใหม่ ถ้าบ่เปลี่ยนความกึ๊ดนี้ก็จะอยู่อย่างเก่านะ อายุยืนเต้าใดก็อย่างเก่านะ บ่เจริญรุ่งเรืองเต้าเปิ้น เพราะฉะนั้นจะไปเอาตั๋วไปเปรียบกับคนมีบุญนักสักใหญ่ เป๋นข้อตี้สอง ถ้าไปเปรียบแล้ว เฮาจะน้อยเนื้อต่ำใจ๋ บ่ม่วนอกบ่ม่วนใจ๋ ต๋ามวิถีของใผของมัน สิ่งแวดล้อมนี่อย่างมีอิทธิพลมากทีเดียว บ้านใดถ้ามีก๋านก๊าก๋านขายขยันขันแข็ง บ้านนั้นเปิ้นเฮียนแบบกั๋น ตุ๊ลุงเกยไปอู้คนคนนึ่ง บ้านไหนต๋ำบลไหนก็บ่บอกละ ใผจื้อหยังก็บ่บอกละ มันเป๋นความจริง มันบอกว่า ไปแอ่วหาสาว ไปหลายบ้านหลายจองก็บ่เปิงใจ๋ใผ ไปเปิงใจ๋จาวบ้านนี้ โอ้ ถ้าฮู้อย่างอี้บ่มาเอา มันเป๋นจะใด มันแข่งกั๋นรวยวะ โบ๊ะหลัวก็โบ๊ะเมื่อค่ำ บ่ ลุกมาเมื่อเจ๊า ดังไฟกาเยียะหยังกาบ่หื้อใผได้ยิน กั๋วเปิ้นลุกตวย มันแข่งกั๋นรวยนี่ มันว่าขอโต้ษเต๊อะตุ๊ลุงว่ะ ไปกาดเมื่อเจ๊าน่ะ เวลาปวดฉี่เนี่ย ปวดเยี่ยวขึ้นมาเนี่ย บ่ยั้งลง เตียวไปตวย ฉี่ไปตวย กั๋วบ่ตันเถิงกาด คือความขยัน ทำหื้อเกิดขยันตวยเปิ้น บ่ได้อยู่ดีกิ๋นดี ตั้งแต่เอาเมียนี่ตุ๊กข์เหลือเก่า อยู่เหลือกับป้อกับแม่ แล้วเมื่อลูนปู๋นป๋ายมาก็ดีแต๊นะ บ่ใจ้บ่ดีนะ ปออยู่ปอกิ๋นนี่แต๊ บ่ใจ้ว่าร่ำรวยหยัง อันนี้สิ่งแวดล้อม เปิ้นหมั่นเปิ้นขยันกั๋น ก็ขยันตวยเปิ้น แจ้งบ่แจ้งเปิ้นก็ไปละ โบ๊ะหลัวเปิ้นก็โบ๊ะ โบ๊ะเมื่อค่ำ เปิ้นบ่โละโบ๊ะเมื่อเจ๊า หื้อคนได้ยิน ตื่นก็ก้อยล้างหน้าล้างต๋า บ่เยียะเสียงดังกั๋วคนอื่นตวย อันเนี้ยตุ๊กอกตุ๊กใจ๋ เปรียบกับคนผู้มีบุญมาก สาม เปรียบกับผู้มีก๋ำลังมาก เอาจีวิตตั๋วเฮานี่ไปเปรียบกับผู้มีก๋ำลังมาก ขยันแต๊ เป๋นต้นว่าแข่งกีฬาอี้เป๋นต้น วิ่งทนกา ตี๋มวยกา สะปะสะปืน เปิ้นสะสมของเปิ้น ก๋ำลังของเปิ้นนัก เฮาก็ไปเปรียบเทียบ เมื่อบ่ได้ต๋ามความเปิงใจ๋ก็ท้อถอย บ่ม่วนใจ๋ กึ๊ดจะทำลายตั๋วเก่า กึ๊ดสารพัดอย่าง สะปะสะปืน เหมือนกับเรื่องตี้ตุ๊ลุงนำมาเสนอตะกี้ว่า กั๋วติดโรคกับคนอื่น กับผัว กึ๊ดฆ่าตั๋วต๋ายเหีย อันเนี้ยเอาไปเปรียบเทียบนักล้ำไป กำตี้เกยอู้หื้อต้านตังหลายฟังว่า หื้ออยู่ไปต๋ามน้ำ หื้อทำไปต๋ามตั๋ว น้ำเปียงใดดอกบัวเปียงอั้น พระพุทธศาสนานี้เปรียบกับธรรมชาติ เป๋นอย่างใดก็เป๋นไปอย่างอั้น เฮียนนักก็ฮู้นัก เฮียนบ่นักก็ฮู้บ่นัก จะไปหื้อมันเหมือนเปิ้นเหมือนต้าน มันเป๋นไปบ่ได้ ขยันขยอหื้อตั๋วเก่าเหมือนกับเปิ้น เปิ้นมีบุญหนักศักดิ์ใหญ่ เป๋นผู้บำเพ็ญมามาก เป๋นผู้ยิ่งใหญ่ ได้สะสมบุญมามาก มีก๋ำลังมาก เปิ้นก็ปฏิบัติตั๋วของเปิ้นก็มีศรัทธานิยมชมชอบ สร้างหั้นสร้างนี่ เปิ้นหันเปิ้นนุ่งผ้าจาใด ตั๋วก็นุ่งอย่างอั้น หื้อมันเหมือนกับเปิ้น ซ้ำมันบ่เหมือนสักกำ เพราะพฤติกรรมของตั๋วกับเปิ้นมันบ่เหมือนกั๋น บ่ได้สะสมบุญมาแต่ปางก่อน อย่าไปเสียอกเสียใจ๋ โลกนี้บ่ใจ้ของใผสักคน ต๋ายไปแล้วเขาก็บ่ได้เอาไปตวย มีไฮ่นาสาโท มีทรัพย์สมบัติ มีตึกรามบ้านช่อง สูงเป๋น 10 จั๊น 20 จั๊น บ่ใจ้ของใผสักคน เป๋นของสาธารณชน ตี้ดินตี้เฮาอยู่นี่ ใผอยู่มาแล้วกี่เจ้าบ่ฮู้ กี่ล้านเจ้าบ่ฮู้ เป๋นพระราชวังเก่ามาบ่ฮู้ เป๋นป่าเหี้ยวเก่ามาก็บ่ฮู้ เป๋นอะหยังบ่ฮู้ เอามาอยู่มาเมื่อลูน แล้วถ้าเฮาจากไปแถม คนอื่นก็มาอยู่แถม จะไปยึดมั่นถือมั่นอย่างนักหนาปาป้าน เนี่ย พระพุทธเจ้าว่าเป๋นอนัตตา เป๋นของไม่ใช่ตัวไม่ใช่ตน ถ้ายึดนักล้ำไปมันก็เดือดร้อนนักล้ำไป ข้อตี้สาม เปรียบกับผู้มีก๋ำลังมาก ข้อตี้สี่ เปรียบกับผู้ตี้มีฤทธิ์มาก ฤทธีน่ะ เหาะเหินเดินอากาศได้อย่างหมู่เนี้ย เอาไปเปรียบกับเปิ้น ว่าเปิ้นยังเป๋นไปได้ มีฤทธิ์มีเดช มีคาถาอาคม อย่างหมู่เนี้ยก่ะ มันบุญใผบุญมัน บารมีของใผของมัน มันสะสมมาบ่เหมือนกั๋น จะเอาดินธรรมดาไปเป๋นเหล็กก็บ่ได้ เพราะว่าแร่มันบ่ใจ้แร่เหล็ก แร่เหล็กก็มี แร่ตะกั่วก็มี แร่กำมะถันก็มี เป๋นของใผของมันตี้สะสมหมักหมมไว้ ตุ๊ลุงได้นำมาเสนอหื้อปี้น้องตังหลาย ว่าอย่าไปเอาจีวิตของเฮาไปเปรียบเทียบกับคนมักใหญ่ใฝ่ คนมั่งมีสีสุข เปรียบกับคนมียศศักดิ์ มีบุญมาก มีก๋ำลังมาก และมีฤทธิ์มาก จะไปเปรียบ ถ้าไปเปรียบกับอย่างอั้นแล้ว เฮาจะเกิดความตุ๊กข์ บ่มีความสุขอยู่ตลอดเวลา ละเวเหหน สารพัดอย่าง มันจะเกิดขึ้นกับจิตกับใจ๋เฮา หื้อพยายามทำต๋ามหน้าตี้ มีเต้าใดก็ใจ๊ไปเต้าอั้น มีเต้าใดก็ปฏิบัติไปเต้าอั้น มีเต้าใดก็อยู่ไปอย่างอั้น แล้วความสุขจะเกิดขึ้น ตี้ในหลวงเปิ้นว่าเศรษฐกิจเพียงพอ พอเพียง เมื่ออั้นละเฮาก็มีความสุขละ บางเตื้อเฮาหันเปิ้นตุ้ย ใค่ตุ้ยตวยเปิ้นเนี่ย บ่ใจ้ว่ามันม่วนหนูตุ้ยนี่ หันเปิ้นผอม ใค่ผอมตวยเปิ้น บ่ใจ้มันม่วนน่ะ มันตั๋วใผตั๋วมัน ปอใผปอมันน่ะ มันเกิดความสุขขึ้นมา ทุกข์บานหวานใจ๋ ก๋านตี้เอาจีวิตตั๋วเองไปเปรียบเปิ้นกับเปิ้นน่ะ มันเกิดความตุ๊กข์ขึ้นมา และกึ๊ดจะฆ่าตั๋วเก่า ทำลายตั๋วเก่า จะวิดลงตึกพ่อง จะกิ๋นยาต๋าย แขวนคอต๋าย สะปะสะปื้น มันทำหื้อเกิดความตุ๊กข์ อยู่ไปเต๊อะในโลกนี้ บ่ใจ้ของใผ หิหาก๊าขายมาเต้าใดก็กิ๋นไปเต้าอั้น อยู่ไปอย่างอั้น ผ่อเต๊อะ สิงสารสัตว์มันยังอยู่ได้ในโลกนี้ งูเนี่ยมันก็มีหนังหุ้มนั้น บ่มีข้าวเปลือกข้าวสารหยังติด มันก็อยู่ได้ ก๋านบรรยายธรรมยุติก่อน ต่อไปนี้ มีข่าวตี้จะได้นำเสนอปี้น้องตังหลาย ตึงวัน ตึงวัน ตึงวันเน่อ ใผมีผ้ามีครัวตี้ใจ๊ได้อยู่ แต่บ่ใจ๊ละ มันนักล้ำไปอะ ซัก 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 แล้วก็รีดเหีย เอาใส่ก่องมาไว้ตี้วัดนี่เน่อ ใผไปใผมาฝากมา แล้วตุ๊ลุงจะได้นำไปมอบตี้เปิ้นบ่มีใจ๊นะ เฮาอยู่อย่างอี้นี่ เฮาว่าเป๋นอย่างอี้นะ เปิ้นเหลือเฮาอะ ลองไปผ่อเต๊อะ อื่น ตี้ใก้บ้านใก้เฮือนเคียงเฮาเนี่ย พระพุทธศาสนานี่บ่ใจ้ว่าจ้วยคนใดคนนึ่ง คนเดียวบ่ได้ พระพุทธเจ้าว่าจ้วยตึงหมู่เนี่ย ตึงโลกเนี่ย จะเป๋นจาติใดศาสนาใดก็ต๋าม จ้วยไปหมด จ้วยเหลือมนุษย์จาติด้วยกั๋น หื้อได้อยู่ในโลกนี้ตวยกั๋น เพราะว่าก๋านจ้วยนักนี่มันดี บ่นึกเถิงว่าจะได้บุญได้กุณหยัง ขอหื้อจ้วยเต๊อะ ก๋ำจัดกิเลส ความหันแก่ตั๋วของเฮา หื้อมันได้เบาบางลงไป บ่หื้อกิเลสได้มาปกจิตปกใจ๋ เหมือนกับสนิมกิ๋นเหล็ก นักเข้านักเข้าก็เหลือก้าสนิม เหล็กบ่มีละ กิเลสนักล้ำไป ทำอะหยังเปื้อความสุขเป๋นวัน เป๋นวัน เป๋นวัน บ่นึกเถิงความตุ๊กข์ของคนอื่น ดังตี้เฮาหัน ถนนกู้สาย เมื่อวันมาหากิ๋น หากิ๋นเมื่อคืน ค่ำมาก็เปิดเครื่องตึ้ง ตึ้ง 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 เปื้อนบ้านใก้เฮือนเคียงจะเดือดร้อนบ่เดือดร้อนบ่ฮู้ แล้วก็คนตี้มาอุดหนุนก็จะเป๋นคนดีบ่ดีบ่เข้าใจ๋ ขอหื้อได้เงินอย่างเดียว สนิมเกาะเข้าเกาะเข้าจ๋นว่าเหล็กบ่มีละ เหลือก้าสนิม ดีใจ๋เน่อ ป้อออกก็ดี แม่ออกก็ดี ตี้โทรศัพท์มาหา เกิดเพราะไฟ สลายเพราะลม อะหยังอ้อ มันเกิดมาเพราะไฟแต๊ๆ นะ หายไปเพราะลม ใผตอบได้ต้องตอบตุ๊ลุงมาลอ เกิดเพราะไฟ สลายเพราะลม ลมปั๊ดมันไปเลยหายไปเหีย มันเกิดมาเพราะไฟ ฮัลโหล นมัสการครับตุ๊ลุงครับ ครับ ได้โทรมาเมินนะครับ เมินนะเนาะ วิเวกครับ วิเวกเนาะ ครับ ฟังตึงวันนะครับ เป๋นหลายเดือนกั๋นแล้ว ฟังตึงวันครับ เออ ฟังตึงวันเก่า ครับผม วิเวกเนาะ ครับ เออ ควันไฟครับ โอ้ ควันไฟเนาะ ครับผม เกิดเพราะไฟ สลายเพราะลม ควันไฟเนาะ ครับผม โอ้ ยินดีเนอะ อยู่สบายดีเนาะ สบายดีครับตุ๊ลุงครับ เออ ฟังตึงวัน วันตี้ 13 จะไปแอ่วนะครับ เออ มาเนอะ ครับผม จวนกั๋นมาหลายๆ เนอะ ครับ โอ้ ยินดี ยินดี วิเวกตอบมาว่า เกิดเพราะไฟ สลายเพราะลม คือ ควันไฟ กราบนมัสการเจ้าตุ๊ลุง เออ หวัดดีเน่อ เจ้า วิเวกมาแล้ว โอ้ ฮะ วิเวกเนาะ เจ้า จะตอบ ตอบบ่ทันวิเวกเนาะ โอ้ หายไปจั้นเมินได้ วิเวกก็จะตอบเก่ง เออ ตอบเก่งวิเวก เจ้า เออ พูดก็ตอบได้ แต่บ่ตันวิเวกเจ้า เออ อยู่หนองหอยเสาหินนะเจ้า อ๋อ เออ เจ้าเก่าน่ะเนาะ เจ้า บ่ใจ้ปี้นะ ฮะ อันนี้แหมคนนึ่งนะเจ้า โอ้ อันนี้เสียงใสเว้ย เจ้า โอ้ เสียงม่วน เออ ขอบคุณ ขอบพระคุณตุ๊ลุงเจ้า เออ ฟังตึงวันกา ฟังตึงวันเลยตุ๊ลุงเจ้า โอ้ ดีแต๊ๆ จดไว้ตลอดเป๋นปึกเป๋นปึกแน่เจ้า โอ้ย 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 จดไว้เนาะ เจ้า สุจิปุริ สุคือก๋านฟัง เจ้า จินี่ก็จินตนาการ กราบนมัสการนะเจ้า ตุ๊ลุงเจ้า เจริญ เจริญเน่อ เจ้า กราบขอบพระคุณเจ้า ปี๋ใหม่นี่บ่ไปแอ่วไหนกา เออ ยินดีเน่อ มีแขนมีตั๋ว หัวไม่มีคืออะไร อ้าว เจ้า สวัสดีเจ้า เออ นมัสการตุ๊ลุงเจ้า เออ อันเจ้าขอถามตุ๊ลุงว่า เปิ้นว่าเอาสตางค์ใส่บาตรนี่มันเป๋นอย่างใดเจ้า เอาสตางค์ใส่บาตร เจ้า แต่เวลาว่าเฮาออกไปตังนอกมันบ่ตัน เออ เนาะ เฮาก็เลยเอาสตางค์ใส่อะ เออ มันดีก่อเจ้า สตางค์นี่เปิ้นว่าปัจจัยสี่ลอ เจ้า บ่าเดี่ยวเนี่ยเปิ้นว่าเป๋นปัจจัยสี่ เจ้า ปัจจัยนี่ก็ ปัจจัยสี่นี่ก็มี นึ่ง เครื่องนุ่งห่ม เจ้า สอง อาหาร เจ้า สาม ตี้อยู่ตี้อาศัย สี่ ยารักษาโรค เจ้า เพราะฉะนั้นก๋านเอาสตางค์ใส่บาตรนี้บ่เป๋นหยังเน่อ เจ้า มีหั้น มัน เหมือนเลยนะเจ้า เออ อันจะได้ยินจะเปิดวิทยุฟังนะ เปิ้นว่าเอาสตางค์ใส่บาตรนั้นมันเป๋นบาปนะโยม เออ บ่เป๋น บ่เป๋น บ่เป๋นเนาะเจ้า เออ มันเป๋นปัจจัยสี่เขาว่า อ๋อ มันแตนได้หมดอะ แตนข้าว แตนผ้านุ่ง เจ้า แตนยารักษาโรค เปิ้นจะเอาไปซื้อ เตื้อเปิ้นเจ็บเปิ้นป่วย อย่างข้าวนี่ก็กุ้มกับข้าวอย่างเดียว อย่างผ้านี่ก็กุ้มกับนุ่งอย่างเดียว เจ้า เอาสตางค์เขาใส่ สุดแล้วแต่เจตนาของเฮาเต๊อะ เอาใส่เต๊อะ เจ้า บ่เป๋นหยัง เจ้า บาง นมัสการตุ๊ลุง เออ บุญฮักษาเน่อ เจ้า สวัสดี ดีมาก มีปัญหาหยังมาถามตุ๊ลุง ดีมาก ดีมาก ฮัลโหล เออ ตอบปัญหาเจ้า ตอบปัญหากา มีแขน มีตั๋ว มีแขน บ่มีหัว เสื้อมันก่อเจ้า โอ้ เสื้อ เสื้อ เออ เออ โอ้ เก่งแต๊เนาะ มีแขน มีตั๋ว หัวบ่มี คือเสื้อ ถูกต้องแต๊ๆ เฮ้ย แล้วก็จะถามแถมว่า มีฟันมากมาย แต่กินอะไรไม่ได้ เขี้ยวนักบ่ดาย แต่กิ๋นอะหยังบ่ได้ อะหยังอ้อ 053121058 มีเขี้ยวนักบ่ดาย กิ๋นหยังบ่ได้ อะหยังอ้อ ใผตอบได้ตอบมาเน่อ กำเดียวจะ 7 โมงแล้ว เออ ใผมีปัญหาหยัง มีข้อข้องใจ๋อะหยัง จะถามตุ๊ลุงก็ถามมาเน่อ เรื่องน้ำบ่อนั้นก็ขอยุติไว้เหียก่อน บ่ถ้าไปคุยมันนะ เอาล้อมฮั้วมันไว้เหีย ป่อยมันมุนคนเดียวมัน บ่ถ้าไปยุ่งกับมันนะ มันของอี้เฮาบ่ฮู้บ่หัน โบราณเปิ้นว่า แผ่ฮูตวานลานผนม ถมสมุทรขุดธรณี คุยตุ๊เจ้า มันขึด มันแป๊เนื้อแป๊ตั๋วมะลูน บ่ดี เปิ้นว่าอย่างอั้น ฮัลโหล ขอนมัสการเจ้า เออ น้องพิมพ์ น้องป๊อปเจ้า น้องป๊อป เออ หวีมันก่อเจ้า โอ้ ถูกต้องแล้ว มีก้าเขี้ยวกิ๋นหยังบ่ได้นะ เจ้า เออ ถูกต้องแล้ว น้องป๊อปเก่งเนาะ เจ้า เออ น้องก็มีแถมคนกา น้องของน้อง คนเดียวเจ้า น้องของน้องป๊อปนี่นะ เจ้า มีน้องคนเดียวเจ้า จื้อหยังก่อ บ่มี อ๋อ บ่มี เจ้า มี แต่มีกะ น้องเป๋นลูกคนเดียวเจ้า เออ อันกะลูกโตนเนาะ ดีละ เก่งเน่อ เจ้า เออ โอ้ ขอบคุณยินดีกับกู้คนกู้คนเน่อ ใผใค่อู้ใค่จ๋ากับตุ๊ลุงก็อู้จ๋ามาเน่อ อันตุ๊ลุงขอเอาอันเรื่องไม้ก๊ำออกห้องเหรอ เสนอ อ๋อ ไม้ก๊ำไม้สะหลีอะ ครับ บางคนก็บ่เข้าใจ๋ว่าไม้ก๊ำมันมีอย่างใด เปิ้นจะตานอย่างใดนะครับ เออ ใค่ตุ๊ลุงเอามาเสนอวันพูกปี๋ใหม่ เออ ก็จะได้ตานกั๋นนักๆ ไม้ก๊ำนะครับ เออ ครับ ได้ก่ะ ได้ก่ะ ครับผม วันพูกก่อนเนาะ ครับ เออ เจริญพร ไหว้สาเจริญพร ยินดีเน่อ ได้มาอู้มาจ๋ากับกั๋น เป๋นญาติธรรมนะ ญาติธัมโม เป๋นเปื้อนเป๋นป้องเป๋นอะหยังกั๋น ฮัลโหล ไหว้สาเจ้าตุ๊ลุงเจ้า เออ อันตุ๊ลุง เจ้า ตี้โยมถามมันน่ะเจ้า ฮะ ตี้โยมถามว่าหัวหน้าวงสุนทราภรณ์นั่นน่ะ ใส่สูทสีอะไรนั่นน่ะ เจ้า เออ ตี้เปิ้นตอบมันบ่ถูกนะเจ้า สูทอะหยังก็เปิ้นตอบ ใส่สูทสีอะไรอะ เปิ้นตอบว่าอะหยังก็ อันเปิ้นตอบว่าสีครีมสีเนื้ออย่างฮู้นะเจ้า เออ สีเนื้อ เจ้า แต่มันบ่ใจ้นะเจ้า บ่ใจ้เหรอ มันว่าสีไวโอลิน สี เออ เออ สีไวโอลิน เจ้า อย่างสีสะล้อเนี่ยเนาะ น่ะ สีสะล้อ สีไวโอลินนะเจ้า เขาว่าเปิ้นเป๋นวงสุนทราภรณ์นะเจ้า เออ เออ เปิ้นใส่สูทสีไวโอลิน เจ้า เออ มันออกเหียบ่าเดี่ยว เจ้า จะอันจะโทรแล้วมันบ่ตันนะตุ๊ลุง เออ เจ้า บ่ตันสักเตื้อ บ่ตันสักเตื้อ ทุกวันก็บ่ตันเลยอะ จ้ะ เจ้า มีคนหลายคนว่าหื้อตุ๊ลุงขยายเวลา บ่ได้ละ มันม่วนนะตุ๊ลุง มันม่วน เจ้า มันม่วนแต่เนาะ เออ เจ้า ถ้าตุ๊ลุงบ่แล้วจะตึงไปทำงาน โอ้ มันจับพอดีอะเนาะ เจ้า มันจับพอดี จับพอดีอะ 7 โมง บ่ฮู้เวลาไผ เจ้า แล้วอันจะถามแหมเนาะตุ๊ลุงเนาะ เออ ถามเลย คือหื้อใผตอบก็ได้ หื้อน้องอี๊ดตี้เปิ้นโทรตะกี้ก็ได้เจ้า ตี้ว่าอยู่เสาหินนั่นนะเจ้า เออ น้องอี๊ดกะ เจ้า อันนั้นอะไรเอ่ย ลืมได้ลืมดี ลืมทุกวี่ทุกวันเลยล่ะ เออ เออ เพราะว่าปัญหาชาวมีนักนักตุ๊ลุง ปัญหาชาวอะ เจ้า อะไรเอ่ย เจ้า ลืมได้ลืมดี ลืมได้ลืมดี ลืมทุกวี่ทุกวัน ทุกวี่ทุกวัน อย่างเลยตี้เฮาลืมอะ เออ เออ ตุ๊ลุงก็ตอบบ่ได้เนาะ เออ เออ เอาหื้อคนอื่นตอบเนาะ เจ้า ใผตอบก็ได้เจ้า เออ เจ้า ยินดีเนอะ เจ้า กราบนมัสการตุ๊ลุงเจ้า ดีละ อู้กั๋นคนน้อย คนน้อย คนน้อย อะไรเปลี่ยนกั๋นอู้ตวยตุ๊ลุง ฮัลโหล ลืมได้ลืมดี ลืมทุกวี่ทุกวัน ลืมอะหยังอ้อ อะหยังดักปิ้งหา ฮัลโหล ฮัลโหล นั่น ตี๊ด ตี๊ด ตี๊ดมาละ เอ้า โทรมาใหม่เนอะ อะไรเอ่ย ลืมได้ลืมดี ลืมทุกวี่ทุก มันลู่กั๋นบ่าเดี่ยวนี้นะ เออ ฮัลโหล เจ้า ไหว้สาเจ้าตุ๊อุ๊ย เออ อันตอบปัญหาเจ้า ตอบปัญหาตุ๊อุ๊ยกะ ของปี้ตะกี้ อ๋อ เจ้า ปี้ตะกี้ เจ้า อันตอบว่าลืมตานะเจ้า ฮะ ลืมตา เออ ลืมตาเนาะ เออ แต๊เนาะ เจ้า บ้าน ไหว้สาเจ้า กำเมืองเฮาว่ามึนเนาะ มืนต๋าเจ้า มืนต๋าเนาะ เจ้า เออ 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 แต๊เว้ย เออ เออ ปัญหาน้อยเดียวบ่ดาย อะไรเอ่ย ลืมได้ลืมดี ลืมทุก ลืมต๋า มืนต๋า เอ้า ปัญหาชาวม่วนแต๊ ฮัลโหล กราบนมัสการเจ้า เออ อยากจะรบกวนถามตุ๊ลุงหน่อยอะเจ้า ยายจะรบกวนตุ๊ลุง พอดีตี้หลังบ้านนี่เป๋นตี้ของหมู่บ้านเปิ้นซื้อนะเจ้า ครับ ประมาณ 4 ไร่ แล้วก็เปิ้นจะมีก๋านทำบุญวันตี้ 13 นี่นะเจ้า 13 เมษานี่ เจ้า แล้วพอดีบ้านติดนี่เนาะ แล้วว่าอันถ้าจะพ่วงฝ้ายไปฮ่วมเปิ้นเนี่ยเจ้า แบบทำบุญบ้านฮ่วมกับเปิ้นเลย อี้จะได้ก่อเจ้า โอ้ ซ้ำดีก่ะ ซ้ำดีแล้ว ซ้ำดีก่ะ เจ้า แล้วต้องทำเต้าตังสี่ตวยก่อเจ้า ตี้ในบ้านน่ะค่ะ อันเปิ้นตี้เปิ้นจะทำนั่นบ่ใจ้บ้านเฮาอะ บ้านเปิ้นอะ บ่ใจ้เจ้า เป๋นตี้ แต่ก่อนเป๋นตี้นา แล้วก็หมู่บ้านเปิ้นซื้อเป๋นของหมู่บ้าน